हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. సో ఈరోజు నిత్యం భాగవత సేవయ అనేటువంటి కార్యక్రమానికి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. సో ఈ నిత్యం భాగవత సేవయాలో మనము శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయంలోని 9 మరియు 10వ శ్లోకాలను ఈరోజు ఇస్కాన్ సంస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 9వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఏకదా సురచే పుత్రం ఏకదా సురచే పుత్రం ఏకదా సురచే పుత్రం అంకమారోప్య లాలయన్ అంకమారోప్య లాలయన్ అంకమారోప్య లాలయన్ ఉత్తమం నారురుక్షంతం ఉత్తమం నారురుక్షంతం ఉత్తమం నారురుక్షంతం
ధ్రువం రాజ్యాభ్యనందత ధ్రువం ధ్రువం రాజ్యాభ్యనందత ధ్రువం రాజాభ్యనందత ఏకదా సురచే పుత్రమంకమారోప్య లాలయన్ ఏకదా సురచే పుత్రమంకమారోప్య లాలయన్ ఉత్తమం నారు రుక్షంతం ధ్రువం రాజాభ్యనందత ఉత్తమం నారు రుక్షంతం ధ్రువం రాజాభ్యనందత ఏకదా సురచే పుత్రం అంకమారోప్య లాలయన్ ఉత్తమం నారు రుక్షంతం ధ్రువం రాజాభ్యనందత హరే కృష్ణ. భారతీ మాతాజీ, బాల సరస్వతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామం. ఏకదా సురుచే పుత్రం అంకమారోప్య లాలయన్ ఉత్తమం నారు రుక్షంతం ధ్రువం రాజాభ్యనందతః. ప్రణామాలు. ఏకధారు సురుచ పుత్రమాంక మారోప్య లాలయన్ ఉత్తమం నారుషంతం ధ్రువం రాజాభ్యనందత. ధన్యవాదాలు. నీరజ మాతాజీ, రాజమణి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఏకదా సురుచే పుత్రం అంకమారోప్య లాలయన్ ఉత్తమం నారు రుక్షంతం ధ్రువం రాజాభ్యనందత. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ నమస్కారములు. ఏకదా సురుచే పుత్రమం అంకమారోప్య లాలయన్ ఉత్తమం నారు రుక్షంతం ధ్రువం రాజాభ్యనందత. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. ఏకదా ఒక మారు, సురుచే సురుచి యొక్క, పుత్రం తనయుడు, అంకం ఒడిలో, ఆరోప్య నిలుపుకొని, లాలయన్ లాలించుచుండగా, ఉత్తమం ఉత్తముని, ఆరు రుక్షంతం వడిలో చేరుటకు యత్నించుచున్న, ధ్రువం ధ్రువుని, రాజా రాజు, న అభ్యనంత ఆదరింపలేదు. కృష్ణ భావం. ఒక మారు ఉత్తానపాదుడు సురుచి తనయుడగు
ఉత్తముని ఉత్తముని ఒడిలో పెట్టుకొని ఒడిలో ఒడిలో పెట్టుకొని లాలించుచుండెను. లాలించుచుండెను. ధ్రువుడు కూడా ధ్రువుడు కూడా తండ్రి ఒడిలో చేర తండ్రి ఒడిలో చేర యత్నించెను. యత్నించెను. కాని కానీ ఉత్తానపాదుడు తనని ఆదరించలేదు. తనని ఆదరించలేదు. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 10వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తతా చికీర్షమాణం తం సమానం తం తతా చికీర్షమాణం తం తతా చికీర్షమాణం తం తతా చికీర్షమాణం తం సపత్న్యాస్తనయం ధ్రువం సపత్న్యాస్తనయం ధ్రువం సపత్న్యాస్తనయం ధ్రువం శృచి శృణ్వతో రాజ్ఞః సురుచి శృణ్వతో రాజ్ఞః సురుచి శృణ్వతో రాజ్ఞః శీర్ష మహాతి గర్వితా శీర్ష మహాతి గర్వితా శీర్ష మహాతి గర్వితా హరే కృష్ణ. తతా చికీర్షమాణం తం సపత్న్యాతనయం ధ్రువం తతా చికీర్షమాణం తం సపత్న్యాతనయం ధ్రువం సురుచి శృణ్వతో రాజ్ఞః శీర్ష మహాతి గర్వితా సురుచి శృణ్వతో రాజ్ఞః శీర్ష మహాతి గర్వితా తతా చికీర్షమాణం తం సపత్న్యాతనయం ధ్రువం సురుచి శృణ్వతో రాజ్ఞః శీర్ష మహాతి గర్వితా హరే కృష్ణ. విశాలవతి మాతాజీ, భక్తవత్సల మురారిదాస్ ప్రభు. హరే కృష్ణ. విశాలవతి మాతాజీ. హరే కృష్ణ. ఓకే. అవునా మురారిదాస్ ప్రభు ప్రభుజీ? చదవండి. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. తథా చికీర్షమాణం తం
తపస్యాస్తనయం ధ్రువం సురుచి శృణ్వతో రాజ్ఞః శేషమాహాతి గర్విత. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ఫోన్ లో తేడా వచ్చి ఇబ్బంది హరే వచ్చింది. కృష్ణ ప్రభుజీ దండ ప్రణామం. ప్రణామం. తదా చైకర్షిమానం తం సపత్నస్య తనయం ధ్రువం సురచి శృణతో రాజజ్ఞః శేష్య మాహతి గర్విత. హరే కృష్ణ ప్రభు. హరే కృష్ణ. నాగరత్నం మాతాజీ, మాధవి, నీలప్ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. తథా చికీర్షమాణం తం సపత్న్యాస్తనయం ధ్రువం సురుచి శృణ్వతో రాజ్ఞః శేష్యమాహాతి గర్విత. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. తథా చికీర్షమాణం తం సపత్న్యాస్తనయం ధ్రువం సురుచి శృణ్వతో రాజ్ఞః శీర్ష్యమాహాతి గర్విత. హరే కృష్ణ ప్రభు. హరే ధన్యవాదాలు. కృష్ణ. జయప్రద మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తథా చికీర్షమాణం తం సపత్న్యాస్తనయం ధ్రువం సురుచి శృణ్వతో రాజ్ఞః శీర్ష్యమాహాతి గర్విత. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తథా చికీర్షమాణం తం సపత్న్యాస్తనయం ధ్రువం సురుచి శృణ్వతో రాజ్ఞః శీర్ష్యమాహాతి గర్విత. హరే కృష్ణ. నాగలక్ష్మి మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. తథా చికీర్షమాణం తం సపత్న్యాస్తనయం ధ్రువం సురుచి శృణ్వతో రాజ్ఞః శీర్ష్యమాహాతి గర్విత. హరే కృష్ణ. తథా చికీర్షమాణం తం సపత్న్యాస్తనయం ధ్రువం సురుచి శృణ్వతో రాజ్ఞః శీర్షమాహాతి గర్విత. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తథా చికీర్షమాణం తం సపత్న్యాస్తనయం ధ్రువం సురుచి శృణ్వతో రాజ్ఞః శేష్యమాహాతి గర్విత. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. తథా, ఆ విధముగా, చికీర్షమానం, తండ్రి ఎంకముపై కూర్చుండుటకు, యత్నించుచున్న బాలధ్రువుడు, తం, వానితో, సపత్న్యాః, సవతి యొక్క, తనయం, పుత్రుని, ధ్రువం, ధ్రువుడు, సురుచిః, సురుచి, శృణ్వతః, వినుచుండగా, రాజ్ఞః, రాజు, స ఈర్ష్యం, ఈర్ష్యతో, ఆహా, పలికెను, అతి గర్విత, అతి గర్వముతో. హరే కృష్ణ. భావం. బాలుడగు ధ్రువుడు తండ్రి అంకముపై కూర్చుండుటకు యత్నించుచుండగా, అతని సవతి తల్లియగు సురుచి ఈర్ష్య కలదియై మిగుల గర్వముతో
మిగుల గర్వంతో రాజు వినుచుండగా రాజు వానితో వానితో ఇట్లు పలికెను. భాష్యము. రాజు తన ఇరువురి పుత్రుల ఎడను సమాన అనురాగమును కలిగి ఉండెను కనుక ఉత్తమునితో పాటుగా ధ్రువుని కూడా ఒడిలోనికి తీసుకొనవలెనని అతడు భావించెను. అయినను సురుచి ఎడగల పక్షపాతము వలన అతడు ధ్రువుని ఆదరించలేకపోయెను. రాజు భావము నెరిగిన సురుచి అంతట మిగుల గర్వంతో తన ఎడ రాజుకు గల అనురాగమును గూర్చి పలుకనారంభించెను. స్త్రీ స్వభావము ఇది. తన ఎడ భర్త సుముఖునిగా ఉన్నాడనియు ప్రత్యేక అనురాగమును కలిగి ఉన్నాడనియు గుర్తించినంతనే స్త్రీ దాని లాభమును పొందగోరును. ఇటువంటి లక్షణములు స్వయంభువ మనువు వంశము వంటి అత్యున్నత వంశమునందును గోచరించును. కనుక సారాంశమేమనగా స్త్రీ స్వభావము సర్వత్రా గోచరించునదై ఉన్నది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదులకి జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ఈ శ్లోకాలకు ఇవ్వబడినటువంటి అంశం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ అధ్యాయము 8వ అధ్యాయమైనటువంటి భక్త ధ్రువుడు గృహమును వీడి అరణ్యమునకు వెడలుట అనున్నది అధ్యాయం. మరి ఈ అధ్యాయంలో మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశము ముఖ్యంగా శ్రీహరి అంశగా జన్మించినటువంటి స్వయంభువ మనువు యొక్క వంశమును గురించి చెప్తూ ఉన్నారు. ఆ స్వయంభువ మనువు యొక్క భార్య అయినటువంటి శతరూప వలన అతడు ఉత్తానపాదుడు ప్రియవ్రతుడు అనేటువంటి 2 పుత్రులను కలిగి ఉండడము. అందులో ఉత్తానపాదుడికి సునీతి సురుచి అనేటువంటి 2 భార్యలు ఉన్నటువంటిది. అయితే ఆ 2 భార్యలలో సురుచి భర్తకు ప్రియమైనది కాగా సునీతి అంతగా ప్రీతిపాత్రురాలు
కాలేకపోయినది అని, ఆ సునీతి యొక్క తనయుడే ఈ భక్త ధ్రువుడు అంటూ అక్కడ ఆ స్వయంభువ మనువు యొక్క ఇరువురు పుత్రులలో ప్రియవ్రతుడు పెద్దవాడైనప్పటికీ కూడా ఉత్తానపాదుడి యొక్క గురించి చెప్పడం మొదలుపెట్టినటువంటి కారణం ఏంటంటే, ఇక్కడ ఉత్తానపాదుడి యొక్క క్రమంలో భక్త ధ్రువుడు ఉండడమే. సో ఎందుకంటే భక్తుల యొక్క ఆ పుణ్య కర్మలను గురించి వర్ణించడానికి ఆతృతతో మైత్రేయ ముని ముందుగా ధ్రువుడు గురించి, అంటే ఉత్తానపాదుడి వంశాన్ని గురించి, ఉత్తానపాదుడి క్రమాన్ని గురించి చెప్తూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఆ ఉత్తానపాదుడు క్రమంలో ఉన్నటువంటి ఆయన కుమారుడైనటువంటి ఆ భక్త ధ్రువుడు యొక్క ఆ చరిత్రను శ్రవణం చేయడం ద్వారా మనిషి త్వరగానే ఆ భగవంతుని యందు విశ్వాసాన్ని పెంచుకొని ఆ దేవదేవుడితో ప్రత్యక్ష సంబంధాన్ని పొందుతారు అని చెప్తారు. అందుకే ధ్రువ చరిత్ర మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా చెప్తూ మైత్రేయ ముని ఈ విధంగా విదురుడితో కొనసాగిస్తూ చెప్తూ ఉన్నారు. ఏకదా సురుచే పుత్రం అంకమారోప్య లాలయన్ ఉత్తమం నారు రుక్షంతం ధ్రువం రాజాభ్యన్ నందతః. సో ఒక మారు, ఏకదా ఒకసారి, అక్రమం చెప్తున్నాడు. ఇక స్టోరీ చెప్తూ ఆయన వారి యొక్క చరిత్ర చెప్తూ ఒకసారి ఏమైందంటే అంటూ చెప్తున్నాడు ఇక్కడ. ఆ ఉత్తానపాదుడు సురుచి యొక్క తనయుడైనటువంటి ఉత్తముడిని ఇక్కడ ఏకదా సురుచే పుత్రం అంకమారోప్య లాలయన్ ఉత్తమం. సో ఆ ఉత్తానపాదుడు సురుచి యొక్క తనయుడైనటువంటి ఆ ఉత్తముని తన ఒడిలో కూర్చుండబెట్టుకుని ఆయన ఆ సింహాసనంపై కూర్చున్నప్పుడు అక్కడికి ఆ ఇంట్లో అక్కడ కుర్చీపై కూర్చున్నటువంటి సందర్భంలో పుత్రుడు అక్కడికి వస్తే ఆ సురుచి యొక్క తనయుడైనటువంటి ఆ ఉత్తముణ్ణి తన ఒడిలో కూర్చొని లాలిస్తూ ఉన్నటువంటిది. సో సాధారణంగా మరి ఈ భౌతిక జగత్తులో జీవులు వారి యొక్క ఈ దేహపరమైనటువంటి సంబంధంతో ఉద్భవించినటువంటి వాటిపైన ఆప్యాయతను, అనురాగాన్ని కలిగి ఉండేటువంటి సందర్భం చూస్తూ ఉంటాం. ఇది మానవుల్లోనే కాదు, అన్ని రకాలైనటువంటి జీవుల్లో కూడా ఉండేటువంటిది చూస్తూ ఉంటుంటాం. మనం చూస్తూ ఉంటుంటాం జంతువులు కూడా వాటి యొక్క పిల్లల్ని, ముఖ్యంగా అప్పుడే వాటిని కని ఉంచింది అనుకోండి, గోవులు కానివ్వండి లేదా ఇతర జంతువులు ఏవైనా, మనం సాధారణంగా చూసేటువంటిది గోవులు చూస్తే అప్పుడే ఇన్నటువంటి ఆవు దూడ పక్కనే ఉంటే దాని దగ్గరకు వెళ్తూ ఉంటే మనిషిని దగ్గరకు రానియదు ఆవును మనం చూస్తూ ఉంటాం. ఎందుకంటే తన యొక్క ఆ బిడ్డని ఏదైనా, ఆ దూడని, ఆవు దూడలను ఏదైనా చేస్తారేమోని ఏదైనా వస్తుంటే పొడవడానికి ముందుకు వస్తూ ఉంటుంటాయి. అలాగే ఎక్కువగా చూస్తూ ఉంటాం కొన్ని జంతువులు, కుక్కలు కానీ ఇవి అప్పుడే ఇన్ని అనుకోండి, పిల్లలు దగ్గరికి ఏమన్నా మనం వెళ్తామేమో అని అవి దగ్గరకు మీది వస్తూ ఉంటుంటాయి కరవడానికి. సో ఆ విధంగా మరి ప్రతి జీవులు కూడా ఈ భౌతిక జగత్తులోనికి వచ్చినటువంటి జీవులు వాళ్ళ యొక్క సంతానం పైన ఆప్యాయతను కలిగి అనురాగంతో ఉంటూ ఉంటారు. కానీ చెప్పవలసినటువంటిది ఏంటంటే ప్రతిదీ కూడా ఆ కృష్ణ సంబంధంలో చూడాలి, ప్రతిదీ కూడా భగవంతునికే సంబంధించిందిగా చూడాలి అని చెప్పబడుతుంది. కానీ అలా కాకుండా నాది, నా వాళ్ళు, నా భావన అనేటువంటి దాంతో ఎప్పుడు కూడా నేను, నాది అనేటువంటి భావన వదిలివేయాలి అని చెప్తారు ఆధ్యాత్మికమైనటువంటి విషయం. సో ఎందుకంటే ప్రతిదీ కూడా అంతకుముందు మనం దక్ష యజ్ఞంలో చూసాము, ఆ భగవంతునికి కీర్తించే క్రమంలో సర్వము ఆ భగవంతునికే చెందినది అనేటువంటి విషయం తెలిసింది. సో కాబట్టి మనకు వచ్చినటువంటిది ఏదైనా అది భగవత్ సంబంధంలోనే చూడాలి. సో కనుక ఆ విధంగా పిల్లల్ని పెంచేటప్పుడు కూడా మనము కృష్ణ చైతన్యములో నిమగ్నమైనటువంటి చైతన్యాన్ని వారికి అలవాటు చేసే విధంగా పెంచాలి అని చెప్తూ ఉంటుంటారు మనకి. సో కాబట్టి మరి
భక్తులైనటువంటి వారు ప్రతిదీ కూడా కృష్ణ సంబంధంతో చూసినప్పుడు అందరినీ కూడా సమభావంతోనే చూసేటువంటి విధంగా ఉంటూ ఉంటుంది. అలా కాకుండా ఈ ఇంద్రియ విషయాలు, దేహపరమైనటువంటి సంబంధాలకి ప్రాధాన్యత ఇచ్చినట్లయితే అప్పుడు మనలో ఈర్ష్య, ద్వేషాలు, మమకారాలు వేరే విధంగా అయిపోయేటువంటి అవకాశం ఉంటూ ఉంటుంది. సో కాబట్టి పిల్లలు ఎవరినైనా అన్నీ కూడా భగవంతునికి సంబంధించిందిగా చూసినప్పుడు అప్పుడు కూడా అరే మరి భగవంతునికి సంబంధించింది కాదు, నాది కాదు కదా అని వదిలేయడం కాదు. భగవత్ సంబంధంలో చూసినప్పుడు ఇంకా మన దానికంటే కూడా భగవంతుని, ఎందుకంటే మనకంటే భగవంతునికి మనం ఎక్కువగా చేస్తాం కాబట్టి భగవత్ సంబంధంలో చూసినప్పుడు కూడా ఆ పిల్లల్ని వాళ్ళందరినీ కూడా చక్కగా పెంచాలి అని చెప్తారు. కృష్ణ చైతన్యంలో నిమగ్నం అయ్యే విధంగా చెప్తారు. సో ఆల్రెడీ కృష్ణ చైతన్యంలో ఉన్నటువంటి వారి పిల్లలు కలిగినట్లయితే వారిని ఇంకా ఎంతో అదృష్టవంతం. ఎందుకంటే భగవద్గీతలో కూడా మనకి భగవంతుడు చెప్పినటువంటి అంశాలు చూస్తాం. ఎందుకంటే భక్తి యోగాన్ని ప్రారంభించి పరిపూర్ణతను సాధించలేనటువంటి వాళ్ళు ఆధ్యాత్మిక భావనలు కలిగేటువంటి అవకాశాలు ఉన్నటువంటి వారి వద్ద జన్మించే అవకాశం ఉంటుంది అని చెప్తారు. సో ఈ విధంగా కృష్ణ చైతన్యంలో ఉన్న వాళ్ళ దగ్గర వచ్చేటువంటి పిల్లలు ఇంకా ఒక రకంగా అదృష్టవంతులుగా చెప్పాలి. వాళ్ళని ఇంకా మనము అంటే వాళ్ళు ఆ విధమైనటువంటి ఇది ఉండడం వల్లనే ఆ అవకాశాన్ని పొంది ఉంటారు అని చెప్తుంటారు. సో కనుక ఆ విధంగా మనము పిల్లల్ని కృష్ణ చైతన్యంలో వారిలో ఉండేటువంటి సుప్తావస్థలో ఉన్నటువంటి చైతన్యాన్ని మెరుగుపరిచే విధంగా వారికి ఆ విధంగా చేయాలి అని చెప్తుంటుంటారు. సో మరి ఇక్కడ మను యొక్క పుత్రుడైనటువంటి ఆ ఉత్తానపాదుడు సురుచి యొక్క తనయుడైనటువంటి ఆ ఉత్తముని ఒడిలో పెట్టుకొని లాలిస్తూ ఉన్నటువంటి సందర్భంలో ఆ ఉత్తానపాదుడి యొక్క మరొక భార్య సురుచి యొక్క సవతి అయినటువంటి ఆ సునీతి యొక్క పుత్రుడైనటువంటి ధ్రువుడు అక్కడికి రావడము, ఆ వచ్చినటువంటి సందర్భంలో ఎందుకంటే ఇక్కడ ఉత్తానపాదుడు ఉన్నటువంటిది సురుచి యొక్క మందిరంలో. సో కనుక అక్కడికి ఈ ధ్రువుడు వచ్చి తన తండ్రి యొక్క ఒడిలో తన సహోదరుడైనటువంటి ఉత్తముడు ఆదరించబడుతూ ఉన్నటువంటి విషయాన్ని చూసి ఆ పిల్లలకి ఏమవుతుంది, తండ్రి యొక్క ఒడిలోకి చేరాలి అనేటువంటి భావన కలిగినటువంటి ధ్రువుడు ఆ విధంగా ప్రయత్నం చేశాడట. కానీ ఇక్కడ ఉత్తానపాదుడు సురుచి గురించి తెలిసినటువంటి వాడు. ఎందుకంటే ఆయన యొక్క భార్యల్లో సునీతి, సురుచి. సునీతి ఉత్తమమైనటువంటి రాళ్ళు, ఆమె ఆధ్యాత్మికంగా ఉన్నటువంటి స్థితి. ఇంతకుముందే నిన్న అనుకున్నాం, ఆమె తన యొక్క స్థితికి ఏనాడు కూడా ఎవరిని నిందించకుండా తన యొక్క స్థితికి తన పూర్వజన్మ కర్మ అంటూ ఉత్తమమైనటువంటి స్థితిలో భక్తియుత భావనలో ఉన్నటువంటి ఆవిడ. కానీ ఇక్కడ సురుచి నేను నాది ఇంద్రియ భోగ వాంఛలతో ఉన్నటువంటి, అంటే భౌతికమైనటువంటి అంశాల ఎడ ఆసక్తురాలైనటువంటి ఆవిడగా ఇక్కడ సురుచి ఉన్నటువంటిది. కనుక సురుచి గురించి తెలిసినటువంటి ఆ ఉత్తానపాదుడు అలా ప్రయత్నిస్తున్నటువంటి ధ్రువుడిని తన ఒడిలోకి చేర్చుకోవడానికి అంతగా ఆసక్తి చూపలేదు. ఎందుకంటే అలా చేస్తే ఏం జరుగుతుందో తెలిసినటువంటి వాడు ఉత్తానపాదుడు. ఎందుకంటే సురుచి గురించి తెలుసు కదా. సురుచి గర్వంతోనూ తానే అందగత్తెను అనేటువంటి భావన లేదు, తన భర్త యొక్క ఆదరణ తనకు ఎక్కువగా లభిస్తుంది, తానేం చెప్తే అది చేస్తాడు తన భర్త అనే భావన ఒకసారి స్త్రీలో కలిగిందంటే ఆ భర్తని ఏ విధంగా ఇచ్చేస్తుందో మనకి ఇక్కడ తెలుస్తూ ఉన్నటువంటిది. సో వాస్తవానికి ఇంతకుముందు చెప్పినట్లుగా పూర్వ శ్లోకాల్లో చెప్తారు, మైత్రేయ ముందు చెప్పడం ద్వారా విన్నటువంటి అంశము, ప్రియవ్రతుడు ఉత్తానపాదుడు ఇద్దరు కూడా
దేవదేవుని యొక్క అంశాంశాలుగా ఉన్నటువంటి వారు, అంటే దేవదేవుని యొక్క శక్తి ఇవ్వబడినటువంటి వారు. మరి అయినప్పటికీ కూడా ఇక్కడ ఈ ఆ భగవంతుని యొక్క మరొక శక్తి, ఏం శక్తి? అపరశక్తి. ఎంత బలీయమైనటువంటిదో ఇక్కడ తెలుస్తూ ఉన్నటువంటిది. ఈ భౌతిక జగత్, ఈ మాయా త్రిగుణమయమైనటువంటి సత్వ రజో తమో గుణాలతో ఉన్నటువంటి ఈ భౌతిక జగత్ ఎంత బలీయమైనటువంటిది. అందుకే అంటుంటారు కదా, విధి బలీయమైంది. మనం బయటపడాలంటే బయటపడవచ్చు అనుకుంటాం, కానీ బయటపడలేకపోతున్నాము అని అనుకుంటూ ఉంటుంటాం. కానీ దానికి తగినటువంటి అర్జునుడే అన్నాడు మనమంతా కదా అనుకుంటూ కానీ అలా కాదు. అర్జునుడికి సమాధానం చెప్తారు కృష్ణ భగవానుల వారు. సాధన చేస్తే ఏదైనా సాధ్యం కానటువంటిది ఏదీ లేదు అని చెప్తారు. సో అందుకే మనకి శ్రీల ప్రభుపాదుల వారు సరళమైనటువంటి విధానాన్ని, భక్తిని జపం చేయడము, నియమాలను పాటిస్తూ సరళంగా ప్రసాదాన్ని తీసుకుంటూ వాటి నుండి బయటపడవచ్చు అని చెప్తారు. భగవంతుడు కూడా చెప్తూ ఉన్నటువంటిదే. సో మరి ఇక్కడ ఉత్తానపాదుడు వంటి వాడే భగవంతుని యొక్క శక్తి ఇవ్వబడినటువంటి వాళ్ళే ఆ భగవంతుని యొక్క మరొక శక్తి యొక్క ప్రభావంలో. అందుకే చెప్తారు, నన్ను ఆశ్రయించినటువంటి, భగవద్గీతలో చెప్తారు కదా, నా దైవీ మాయ, నా యొక్క మాయ ఏదైతే ఉందో దానిని దాటడం అనేది సామాన్య జనులకు సాధ్యం కాదన్నారు. ఇక్కడ సామాన్య జనులే కాదు, ఉత్తములైనటువంటి, నిన్న మాతాజీ అడిగారు, సత్యయుగంలో కూడా ఇదేం పరిస్థితి. సో కనుక సత్యయుగమైనా ఏ యుగమైనా మనము భగవంతుణ్ణి ఆశ్రయించి ఆ భగవంతుని ధ్యాసలో లేకుండా ఇంద్రియ తృప్తి కోసం. మరి ఇక్కడ ఉత్తానపాదుడు సురుచిని అంతగా ప్రియంగా చూసుకోవడానికి కారణం ఏంటంటే ఆమె ఎడ ఉన్నటువంటి ఆకర్షణ. అది ఆ విధంగా భౌతికమైనటువంటి రజోగుణ స్వభావం. సో ఎందుకంటే ఆధ్యాత్మిక జగత్తులో సత్యయుగంలో సత్వగుణం ఎక్కువగా ఉండవచ్చు, కానీ కొంత రజో తమో గుణాలు కూడా ఉన్నటువంటి కొద్దిగా. సో అది ఒకవేళ డామినేట్ చేసినప్పుడు, అందుకే చెప్తారు కదా, మనకి 3 గుణాలు ఒకదానితో ఒకటి ఎల్లప్పుడూ పోటీ పడుతూ ఉంటాయి. సో రజోగుణ ప్రభావం వలన ఆ సురుచిని ఎక్కువగా ఆదరిస్తూ ఉన్నటువంటి, అలా ప్రియమైనటువంటిది కాగా పరమప్రియమైనదే అయింది. పరమప్రియమైనటువంటిది కావడం చేత, అలాగే ఆమె యొక్క స్వభావం కూడా తెలుసు, ఆమెతో కలిసి ఉంటున్నాడు కదా. సో ఒకవేళ ధ్రువుణ్ణి తీసుకుని ఒళ్ళో కూర్చోబెట్టుకుంటే ముందుగా జరిగేటువంటి సంఘటన కూడా ఉత్తానపాదుడు ఊహించి ఉంటాడు. సో కనుక ఆ విధంగా ఆదరించలేకపోయాడు అని చెప్తూ ఉన్నారు. సో అలా అతడు తీసుకోవడానికి ప్రయత్నం చేయకపోయినప్పటికీ కూడా ధ్రువుడు, ఎందుకంటే పిల్లలు తన తల్లిదండ్రులతో ఉండేటువంటి ఆప్యాయత అంటారు, చిన్న పిల్లలు కదా, సో అలా వారికి ఉంటూ ఉంటుంది. ఆ క్రమంలో ఇక ఇంకా చెప్తున్నారు. సో తథా శికీర్షమానం తం సపత్న్యాతనయం ధ్రువం. సో అలా తథా, ఆ విధంగా అంటే తన తండ్రి యొక్క ఒడిలోనికి చేరడానికి ఆ ధ్రువుడు ప్రయత్నం చేస్తూ ఉండగా, ఆ ఎవరు ఇక్కడ సురుచి చూసిందట. ఎవరు ఇక్కడ ధ్రువుడు? తన సవతి అయినటువంటి సునీతి యొక్క పుత్రుడు. తన సవతి అయినటువంటి ఆ సునీతి యొక్క పుత్రుడైనటువంటి బాలుడైనటువంటి ధ్రువుడు తన తండ్రి అయినటువంటి ఉత్తానపాదుని అంకంకై కూర్చుండడానికి ప్రయత్నం చేయుచుండగా, ఆయన యొక్క సవతి తల్లి అయినటువంటి, అంటే ధ్రువుడు ఆ విధంగా ప్రయత్నం చేస్తూ ఉన్నప్పుడు ఆ ధ్రువుడి యొక్క సవతి తల్లి అయినటువంటి ఆ సురుచి, ఎవరు ఆమె? ఈర్ష్య కలిగినటువంటిది, అంటే ఇంద్రియ సెన్స్ గ్రాటిఫికేషన్కి ఎక్కువగా ఆసక్తురాలైనటువంటిది. సునీతేమో సెన్స్ గ్రాటిఫికేషన్స్ నుంచి వైరాగ్యాన్ని కలిగినటువంటిది.
ఇక్కడ ఈమెమో ఇంద్రియ భోగ వాంఛలకు అనురక్తురాలైనటువంటి ఈ సురుచి ఈర్ష్య కలిగినదై నేను నాది అనేటువంటి భావన. అంటే ఇక్కడ ఏం కలిగింది? ఆమెకు ఉన్నటువంటి ఈర్ష్య ఏంటి? ఉత్తానపాదుడు నేను చెప్తే నా పైన ఎక్కువ ప్రేమతో ఉంటూ ఉన్నాడు నా యొక్క సవతికి అయినటువంటి సునీతి కంటే, కనుక నేను చెప్పినట్లు ఉంటాడు, కనుక నాకే ఇక్కడ ఎక్కువ ప్రాధాన్యత ఉన్నది, నాది నేను అనే ఒక భావనతో ఈర్ష్య కలది అయినటువంటి ఆమె ఎంతో గర్వంతో, మిగుల గర్వంతో, ఈర్ష్య మహాతి గర్విత అంటూ చెప్తున్నారు. ఈర్ష్య గలదై అతి గర్వంతో, ఎందుకంటే రాజు ఉత్తానపాదుడు ఆ ధ్రువుణ్ణి తన ఒళ్ళోకి తీసుకోవడానికి అతనేమి ప్రయత్నం చేయాల, అది ఎలాగో గమనించింది. ఆహా, అంటే ఇతడు నా ఆధీనంలో ఉన్నాడు, నన్ను చూస్తున్నాడు కాబట్టి ధ్రువుణ్ణి తీసుకోవడం లేదు, అంటే కొంచెం మనం అంటే భయం ఉంది అనే ఒక భావనతో ఆవిడ ఇక ఈర్ష్య కలిగినటువంటిదై ఆ ధ్రువుడితో ఈ విధంగా మాట్లాడినది అంటూ మనకి చెప్తూ ఉన్నారు. సో ఇక్కడ ముఖ్యంగా ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ రాజు అయినటువంటి ఉత్తానపాదుడికి తన పిల్లల ఎడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ముఖ్యంగా తన పిల్లలైనటువంటి ఇద్దరి ఎడ కూడా, ఉత్తముడు మరియు ధ్రువుడి ఎడ, ఇద్దరి ఎడ కూడా ఆయనకి సమానమైనటువంటి అనురాగమే ఉంటుంది. ఎందుకంటే జీవ స్వభావం అది. ఇంతకుముందు చెప్పినట్లుగా జంతువులన్నీ కూడా అలా ఉండేటువంటివి. సో మరి ఇంకొకటి ఏంటంటే అతడు రాజు కనుక తన పిల్లలనే కాదు, రాజు అనేటువంటి వాడు తన రాజ్యంలో ఉన్నటువంటి ప్రతి ఒక్కరిని, ఎందుకంటే రాజు ఆ భగవంతుని యొక్క ప్రతినిధిగా చెప్పబడినటువంటి వాడు, మరి ఈ ప్రజలందరినీ కూడా సరైనటువంటి రక్షణ ఇవ్వవలసినటువంటి వాడు, జనాలందరినీ కూడా పక్షపాత ధోరణి లేకుండా చూడవలసినటువంటి వాడు. మరి అటువంటి రాజుగా ఉన్నటువంటి ఆ ఉత్తానపాదుడు ఉత్తముడితో పాటు ధ్రువుని కూడా తన ఒడిలోకి తీసుకోవాలనేటువంటి భావన ఉండొచ్చు. ఎందుకంటే రాజుకి ఆ విధమైనటువంటి భావనే ఉండాలి అని చెప్తారు. ఎందుకంటే పూర్వకాలంలో రాజులు ఆ విధంగానే ఉండేవారు అని చెప్తుంటారు. సో అలా రాజులు రాజర్షులుగా రాజులు ఉండేటువంటి క్రమంలో, ఎందుకంటే రాజులు ప్రజలందరినీ కూడా తన బిడ్డలాగానే చూడాలి. అందుకనే ఇక్కడ మనకి స్టోరీలు మనకి మహాభారతంలో చెప్పబడుతూ ఉన్నటువంటి క్రమంలో ధృతరాష్ట్రుడితో చెప్తూ ఉంటుంటారు, నువ్వు తాత్కాలికమైనటువంటి రాజుగా ఉన్నావు, తాత్కాలికమైనటువంటి రాజుగా ఉన్నటువంటి నీవు మరి పాండవులను నీ రాజ్యంలో ఉన్నటువంటి బిడ్డల్లాగా సమానంగా చూడవలసినటువంటి వాడివి. అదీ కాకుండా నీ యొక్క సహోదరుడి యొక్క కుమారులు వాళ్ళు కాబట్టి నీ పుత్రులతో సమానంగా చూడాలి వాళ్ళని. అలా కాకపోయినా నువ్వు రాజువు కనుక నీ రాజ్యంలో ఉన్నటువంటి ప్రజలందరినీ కూడా సంరక్షించవలసినటువంటి బాధ్యత నీది అంటూ హితబోధ చేసిన ఆ ధృతరాష్ట్రుడు గుడ్డి ప్రేమ, తన పుత్రుడు అయిన ముఖ్యంగా దుర్యోధనుడి అంటే ఉండేటువంటి ఆ గుడ్డి ప్రేమతో అతడు ఆ విధంగా ప్రవర్తించారని చెప్తారు. కానీ రాజు అనేటువంటి వాడు అలా కాదు ఉండవలసినటువంటిది. ఎందుకంటే పూర్వము రాజుల కథలో చెప్తారు, ఒక రాజు ఎంతో ఉత్తమంగా తన రాజ్యాన్ని పరిపాలిస్తూ అందరూ తనను కలుసుకునేటువంటి అవకాశాన్ని కల్పించేవాడట. అలాంటి సందర్భంలో ఎవరైనా, ఎందుకంటే ఇప్పుడు ఉండేటువంటి మనం చూస్తూ ఉంటుంటాం, రాజు కాదు ముఖ్యంగా ఒక ఈ కాలంలో ఒక మంత్రి ఇంటికి వెళ్ళాలి లేదా ఏదో ఒక వేరే వాడి ఇంటికి వెళ్ళాలంటే ఎన్నో సెక్యూరిటీస్ వాని యొక్క తీసుకోవాలి ఇదే ఉంటుంది. కానీ పూర్వకాలంలో అలా కాదు, రాజు తనను కలవడానికి ఎవరికైనా ఓపెన్ గా అవకాశాలు కల్పించేవాడు. ఆ క్రమంలో ఒకసారి ఆ రాజును కలవడానికి ఒక ఆవు వచ్చేసి గంట కొడుతున్నట్టు తన నోటితో.
అప్పుడు రాజు బయటకు వచ్చేసి ఆ ఆవు దగ్గరికి వస్తే ఏంటి అనే ప్రయత్నం చేస్తే ఆ రాజుని తీసుకొని వెళ్తూ ఉంటుందట. వెళ్తూ ఉన్నటువంటి సందర్భంలో అక్కడ తీసుకెళ్ళి తన ఆ దూడ, ఏదైతే బిడ్డ ఉన్నదో దూడ కాళ్ళ మీద నుంచి రాకుమారుడు రథాన్ని తొక్కిస్తాడట. తొక్కించి వెళ్ళిపోతే అది బాధపడుతూ ఉంటుందట. అది చూసినటువంటి రాజు ఏం జరిగిందని ఎంక్వైరీ చేస్తే బట్లను మన రాకుమారుడు రథం మీద వ్యవహారం చేస్తూ దాని మీదుగా వెళ్ళాడు, అది బాధపడుతుంది అని చెప్తే అప్పుడు తన పుత్రుడు అని చూడకుండా రథం పైన ఆవు దూడని ఎక్కించేసి ఆయన కాళ్ళ మీద నుంచి నడిపిస్తాడు. అంటే ఆ విధమైనటువంటి అందరినీ సమభావంతో చూస్తూ ఉంటారు అని చెప్తూ ఉంటుంటారు. అలాగే ఇంకా రాజులు వీటినే కాదు, జీవులనే కాదు, అంటే చలనం ఉన్నటువంటి మరొక రాజు తను కొంతమంది అరణ్యాలకు వేటకు వెళ్తూ ఉంటుంటారు. వేటకు వెళ్ళినటువంటి సందర్భంలో రథాన్ని అక్కడ వదిలేసి అడవులకు వేటకు వెళ్తారు. కొన్ని రోజుల పాటు వేట జరుగుతూ ఉంటుంది. ఆ జరిగిన సందర్భంలో తిరిగి రథం దగ్గరికి వచ్చేటప్పటికి ఒక తీగ దానిపైన, కొన్నిసార్లు తీగలు ఒక రోజులోనే పెరిగిపోతూ ఉంటాయి. అయినా చాలా కాలము అడవిలో ఆయన అలా విహారం చేసి తిరిగి వచ్చేటప్పటికి ఆ రథం పైకి ఒక తీగ పారి పెరుగుతూ ఉంటుంది. ఆ రథాన్ని అక్కడే వదిలేసి వస్తారు. అంటే జంతువులనే కాదు, అన్నిటినీ కూడా సమభావంతో చూసేవాళ్ళు. అలా సర్వజీవుల ఏడ సమత్వ భావము అని చెప్తూ ఉంటుంటారు. సో ఇక్కడ కూడా మరి ఉత్తానపాదుడు రాజుగా ఉన్నటువంటి వాడు కనుక అందరినీ సమభావంతో చూడవలసినటువంటి వాడే కనుక అతడు ఆ ఉత్తమునితో పాటు ధ్రువుని కూడా ఒడిలోకి తీర్చుకోవాలని భావిస్తూ ఉన్నప్పటికీ కూడా, మనసులో ఆ విధమైనటువంటి భావన ఉన్నప్పటికీ కూడా, సురుచి అంటే ఉన్న ప్రేమ అంటే ఇక్కడ ఇంతకుముందు చెప్పినట్లుగా ఉత్తానపాదుడు వంటి గొప్ప, అంటే భగవంతుని శక్తి ప్రదానించబడినటువంటి వాడికి కూడా ఇక్కడ ఈ ఇవన్నీ తప్పలేదు. అంటే భౌతికమైనటువంటి భావనల్లో ఆ సురుచి ఎడ ఉన్నటువంటి పక్షపాతం, అంటే ఆమె ఎడ ఉన్నటువంటి ఆకర్షణ, ఆమె ఉన్నటువంటి ఆ క్రమంలో ఆ విధంగా ఒకవేళ చేస్తే, ధ్రువుణ్ణి ఆదరించి చేస్తే ఏం జరుగుతుందో తెలిసి ఆదరించలేకపోయాడు అని చెప్తున్నారు. అలా ఎప్పుడైతే సురుచికి అవకాశం లభించిందో, అంటే ధ్రువుడు ఎలా తీసుకోవట్లేదు, ఒకవేళ భర్త గట్టిగా ఉండి చేసాను అనుకోండి, అప్పుడు కొంచెం వేరుగా ఉంటూ ఉంటుంది. కానీ అలా చేయకపోయేటప్పటికి సురుచి దాన్ని అవకాశంగా తీసుకొని ఇక రాజుకు తనపై ఉన్నటువంటి అభిమానాన్ని ఆసరగా తీసుకొని ఇక మిగులు గర్వంతో, అంటే నా మాట జవదాటడు అనే భావనతో ఆమె భావిస్తూ ఇక ఆ విధంగా గర్వంతో మాట్లాడుతుంది ఆ సురుచి అంటూ చెప్తూ శ్రీల ప్రభుపాదుల వారు. సో సహజంగా ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి జీవులలో స్త్రీ స్వభావమే అలా ఉంటుంది అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. తన ఎడ భర్త సుముఖునిగా ఉన్నాడు అని, ప్రత్యేక అనురాగాన్ని కలిగి ఉన్నాడు అని గుర్తించినటువంటి స్త్రీ దాన్ని ఆసరాగా దాని నుండి లాభాన్ని పొందాలి అనేటువంటి ప్రయత్నం చేస్తూ ఉంటుంది. సో అది స్వయంభువ మనువు యొక్క కుటుంబంలో కూడా ఆ ఉత్తానపాదుడు యొక్క భార్యలైనటువంటి సునీతి, సురుచి విషయాలలో కూడా ఆ విధంగానే జరిగింది. సో సాధారణంగా ఆ భావాలు, ఆ దేహాన్ని పొందుతూ ఉన్నామంటే అటువంటి భావాలు, స్త్రీలను చులకన చేసి మాట్లాడడం అని కాదు ఇక్కడ చెప్పబడుతున్నటువంటిది. సో ఎందుకంటే మన యొక్క పూర్వజన్మ కర్మలు ఏ భావాలతో మనం ఉన్నామో ఆ భావాలకు అనుకూలమైనటువంటి దేహాలను పొందుతూ ఉన్నాం. ఇది ఒక జస్ట్ డ్రెస్ మాత్రమే. మనం వేసుకున్నటువంటి డ్రెస్సు బయటికి వేసుకున్నటువంటి డ్రెస్ కనిపిస్తుంది, లోపల ఉన్నటువంటి ఈ దేహం ఏది కూడా కనిపించదు మనకి కదా. అలాగే ఆత్మ ఏ భావాలకు అనుకూలంగా ఉందో ఆ రకమైనటువంటి దేహాలను పొందుతూ ఉంది. సో కనుక ఇక్కడ
స్త్రీలను ఏదో విధిగా చేసి మాట్లాడినట్టు కాదు. ఆ భావాలు ఉండడం వల్లనే ఆ విధమైనటువంటి దేహం వచ్చేసింది. మరోసారి ఇంకో దేహం రావచ్చు. అంత మాత్రాన ఈ ఆత్మకు ఈ లింగ భేదం ఏమి కూడా ఉండనటువంటి వాస్తవానికి. ఎందుకంటే భగవంతుడు మాత్రమే పురుషుడిగా ఉండేటువంటి వాడు, మిగతా అంతా కూడా ఇది భావంలే. సో కనుక ఇక్కడ ఈ జీవుల్లో స్త్రీ పురుష అనేటువంటిది మన యొక్క భావనలను అనుకూలంగా వచ్చినటువంటిదే తప్ప వేరుగా కాదు. సో ఆ భావాలు ఉన్నటువంటి వాళ్ళు అదే ఆ రకమైనటువంటి దేహం వస్తుంది, సున్నితమైనటువంటి దేహము, కొన్ని రకాలైనటువంటి భావనలు ఉండేటువంటి దేహం వస్తుంది. కనుక ఆ విధంగా ఉంటుంది అనేటువంటి క్రమాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. సో ఆ విధంగా స్త్రీ తనకు అంటే ఆ లభించినటువంటి అవకాశాన్ని ఆ విధంగా వినియోగించుకుంటుంది అని చెప్తూ, సో ఏ విధంగా సురుచి తన యొక్క గర్వాన్ని అతి గర్వంతో తన భర్త అనురాగానికి అంటే తన మాట వింటాడు, తనని అలా ఆదరిస్తున్నాడు, సునీతి కంటే నన్ను ఎక్కువగా ఆదరిస్తున్నాడు కనుక అని నేను అందగత్తెను లేదా నేను అదృష్టవంతురాల్ని, నేనే గొప్పదాన్ని అనేటువంటి భావనతో ఆమె ధ్రువుడితో మాట్లాడినటువంటి విషయాలను, ధ్రువుని ఏ విధంగా అవమానపరిచిందో తదుపరి శ్లోకాలలో మనం చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము.